여러분, 엘모박스 SDS 울트라 전기 드릴을 소개해 드리려고 합니다. 이 제품은 공예에 최적화된 무선 드릴로 목재, 플라스틱, 알루미늄 등 다양한 재료를 다룰 수 있어요. 특히 고순도치 벤치탑 프레스가 장착되어 있어서 정밀한 작업이 가능하답니다. 충전식이라 사용하기 편리하고 디자인도 컴팩트해서 이동이 용이해요. 공예품 제작을 즐기는 분들에게 정말 추천드리고 싶습니다. DIY 프로젝트를 더욱 쉽고 즐겁게 만들어줄 이 드릴 한번 사용해보시면 그 매력에 빠지실 거예요. 구독과 좋아요 잊지 마세요.